హాయ్ అండి, నమస్తే. వెల్కమ్ టు యtshorts కిచెన్. ఈరోజు ఈ వీడియోలో ఎగ్ ఫ్రై సింపుల్గా ఎక్కువ స్పైసెస్ లేకుండా ఎలా చేయాలో చూపిస్తున్నానో చూసేయండి. ముందుగా దానికోసం స్టవ్ ఆన్ చేసి స్టవ్ మీద ప్యాన్ పెట్టేసుకొని 1 టేబుల్ స్పూన్ ఆయిల్ వేసుకొని ఆయిల్ హీట్ అయ్యాక పోపు దినుసులు 2 ఎండుమిర్చిని వేసుకొని ఫ్రై చేసుకోవాలి. అవి ఫ్రై అయిపోయిన తర్వాత 2 మీడియం సైజ్ ఆనియన్స్ని సన్నగా కట్ చేసుకొని వేసుకోవాలి. 1 రెమ్మ కరివేపాకు కూడా వేసుకొని ఫ్రై చేసుకోవాలి. ఆనియన్స్ ఫ్రై అయిపోయిన తర్వాత 1 టీ స్పూన్ కారం, పసుపు, టేస్ట్కి సరిపడా సాల్ట్ వేసుకొని 1 నిమిషం ఫ్రై చేసుకోవాలి. ఆ తర్వాత 3-4 ఎగ్స్ తీసుకొని పగలగొట్టి వేసుకొని 1 నిమిషం కదపకుండా వదిలేసి ఆ తర్వాత మంటను మీడియం ఫ్లేమ్లో పెట్టేసుకొని ఫ్రై చేసుకుంటే పొడి పొల్లాడేటువంటి ఎగ్ ఫ్రై రెడీ అయిపోయింది. ఎక్కువ స్పైసెస్ ఉండవు కాబట్టి పిల్లలు కూడా ఇష్టంగా తినేస్తారు. వీడియో నచ్చినట్లయితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. బాయ్ బాయ్.